जामुड़िया औद्योगिक क्षेत्र के इकड़ा स्थित सुपर स्मेल्टर्स कारखाने में कार्यरत 15 कर्मचारियों की छटनी के विरोध में जामुड़िया के विधायक हरिराम सिंह के नेतृत्व में तृणमूल ने सोमवार को कारखाना का समक्ष विरोध प्रदर्शन किया एवं कारखाना प्रबंधक को ज्ञापन भी सौंपा गया। इस दौरान हरिराम सिंह ने कहा कि मैं 40 सालों से ईसीएल में ट्रेड यूनियन कर रहा हूं, लेकिन यहाँ की कारखाने प्रबंधन जिस तरह से श्रमिकों पर अत्याचार कर रहे हैं वह बर्दाश्त नहीं किया जा सकता। अभी इस विधानसभा चुनाव के समय तृणमूल को छोड़कर भाजपा में शामिल हुए एक कर्मी की बात पर पानी सप्लाई विभाग में वहां कार्यरत 15 कर्मचारियों की छटनी कर दी गई तथा कई महीनों तक वेतन भी उन्हें नहीं दिया गया। यह कंपनियां सारी सुविधाएं राज्य सरकार से लेगी और भाजपा के इशारे पर कार्य करेगी। कारखाना प्रबंधन की ओर से CSR के तहत आसपास के गांव के लोगों के लिए कोई सुविधा भी नहीं दी जा रही है। इस विषय पर सुपर स्मेल्टर्स के अधिकारी AK वर्मा ने कहा कि किसी कारणवश वीर कुलची के लोगों को छटनी की गई है एवं CSR के तहत वहां कुछ सामाजिक कार्य करने की मांग थी। इसे लेकर अपने उच्च अधिकारी को जानकारी दे दी गई है। इन सारी समस्याओं का समाधान जल्द ही कर दिया जाएगा। मौके पर जामुड़िया ब्लॉक तृणमूल कांग्रेस के अध्यक्ष साधन राय, शेख दिलदार, अब्दुल हाउस, चंचल बैनर्जी, मृदुल चक्रवर्ती, घनश्याम जायसवाल, दिनमय बावरी आदि मुख्य रूप से उपस्थित रहे। सीमा होता है, मनमानी का एक सीमा होता है। ये लोग ये हद भी पार कर चुका है। अब बोलिए तो साथी, क्या गुनाह किया हमारे इलाका का आदमी? चाहे इगड़ा हो, चाहे बलनपुर हो, चाहे सरथुपुर हो, चाहे शेखपुर हो, चाहे सिमुलतला हो। और विचित्र विडंबना है यहाँ स्वीपर का कि हमारे जमुड़िया के लड़के झारखंड से वोटर कार्ड बनवा करके लाते हैं, यूपी से वोटर कार्ड बनवा करके लाते हैं और उनको ये नौकरी में लेते हैं। लेकिन यहाँ के जो लड़कों का वोटर कार्ड है उस पर नौकरी नहीं देते, क्योंकि तुम लोकल हो, तुमको नौकरी नहीं मिलेगा। को चेतावनी देने के लिए आया हूं। ये तुम्हारी दादागिरी जो चलती थी वो अब नहीं चलेगी। हम ममता बनर्जी के सिपाही हैं। ममता बनर्जी फैक्ट्री लगाने से पहले कहा है कि हमारे लोकल के ऊपर आपको ध्यान देना होगा। फैक्ट्री के आजू बाजू में जितने गांव हैं, गांव का विकास करना होगा CSR के अंतर्गत। आज तक इस पर ध्यान नहीं दिया गया। मेरे छाती पर आकर के तुम कारखाना करोगे और मुझे नौकरी के लिए जाकर के झारखंड से वोटर कार्ड बनाना पड़ेगा। ये होने वाला नहीं है, न होने देंगे। इसके ऊपर हम लोगों को तेरी निगाह, लोकल को आपको देना होगा। आप लीजिए ना, जो टेक्निकल लड़के हैं हमारे नहीं है यहाँ पर, आप बाहर से लीजिए, कोई रुकावट नहीं है। क्या शोषण चल रहा? कंपनी यहाँ चलाती है, ऊपर से ठेकेदार रखा। ठेकेदार पैसा लेगा तो नौकरी देगा, जब चाहेगा उसको हटा देगा। मालिक से कुछ और पैसा लेगा, मजदूर को कुछ और पैसा देगा। ये सब देखने की बात है। मैं तो ये कहने के लिए आया हूं, 8 साल 10 साल से जो लड़के हमारे ठेकेदारी में काम कर रहे हैं उनको तुमको परमानेंट करना पड़ेगा, फैक्ट्री के अंतर्गत करना पड़ेगा। नहीं तो यहाँ तुमको फैक्ट्री करने की जरूरत नहीं। माल कमा करके कलकत्ता ले जाओगे और यहाँ के लड़के मेरे ऑफिस में आकर कहेंगे नेताजी खाने के लिए कुछ नहीं है, बोल दीजिए सुपर को हमको नौकरी दे दे, ठेकेदारी में दे दे। मुझे ताजुब होता है। स्टेट गवर्नमेंट का अलग रेट है। मैं जब पूछता हूँ बच्चों से कि कितना देता है ठेकेदार, तो बाबू 200 रुपया नहीं करेंगे।
काम दिलाएंगे, आईएनटीटीसी के झंडा के नीचे काम दिलाएंगे। हमारा संगठन आईएनटीटीसी है। जब तक फाइनल कमेटी नहीं बनता है तब तक जरूरत पड़ेगा मजदूरों को तो हम लोग समय भी दे सकते हैं। यहाँ के मजदूर भाई कितना दुख से ग्रसित हैं। और गांव के लड़का कोई मेरे पास जाता, हम टेलीफोन करते हैं तो सुनोगे नहीं। तो आज तक तो तेरी बारी थी, अब मेरी बारी होगी, मैं दिखाऊंगा तुमको। कल मेरी बारी, ये तो होना ही है पारा पारी। इसलिए मैं यहाँ के मालिक को कहने के लिए आया हूँ कि आप पहले बेटी के बच्चों का फैसला कीजिए, आज से लागू कीजिए, कल तक उसको वेतन दीजिए जो पड़ा हुआ है। কোনো ফ্যাক্টরি চাকরি চায় সুপার তো একদম করে দিয়েছে কি ঝাড়খণ্ড থেকে ভোটার কার্ড বানায় নিয়ে আসবে তাহলে তুমি ঢুকতে পারবে, এখানে ভোটার কার্ড মানবো না। এসব অন্যায় করেছে। আমরা এখন তো 8 মাস হলো বিধায়ক, এখন আইএনটিটিউসি প্রেসিডেন্ট আমার অভিজিৎ ঘটক হয়েছে, কাজ করছে উনি, কমিটি হচ্ছে। এখন পর্যন্ত আমরা ফাইনাল কমিটি করতে পারি না, উনি কমিটি করছেন। তারপরে যে মজদুরের ডিমান্ড হবে অভিজিৎ ঘটককে নিয়ে আমরা বসে কাজ করব। আমরা শুনলাম 17টা ফ্যাক্টরিতে আপনারা যাবেন স্থানীয়দের না, এটা তো আমি তো মাইক থেকেই বলেছি কি 17 ফ্যাক্টরিতে আমরা যাব। এখন সামনে কর্পোরেশন ইলেকশন আছে, কর্পোরেশন ইলেকশনে আমরা কর্পোরেশন ইলেকশন জিতবার জন্য প্রয়াস করব। এইরকম তো আমরা সিট 13টি আছে, আমার বিধানসভাতে 13টি জিতবই, লেকিন মানুষ কাছে আমাকে জিততে হবে। আমরা যাব, ইলেকশন জন্য একটু ফসে যাব, ইলেকশন পরেই আমরা এটা প্রবলেম সলভ করব। 17 ফ্যাক্টরি মালিককে ডাকবো, আর আমার জেলা প্রেসিডেন্ট থাকবে, জেলা আইএনটিটিউসি প্রেসিডেন্ট থাকবে, বসে আমরা একটু মানসা করে ফাইনাল করব। যখন পানির দরকার ছিল সুপরে, তখন পাইপ লাইন অজয় নদী থেকে করেছিল। ও পাইপ লাইন তোমার বিলকুলটি হয়ে তাকে কুমারটি হয়ে এসছে। সেই সময় উনি মালিক বলেছিলেন কি আমি 55 লোককে চাকরি দিব। একটি ঠিকাদার আছে ওখানে, ঠিকাদার মাধ্যমে আজ পর্যন্ত পেমেন্ট হচ্ছিল। মাঝে যে ঠিকাদার ছিল ও বিজেপি যেয়ে জয়েন করলো, ওর সঙ্গে 8-10টি ছেলে বিজেপি জয়েন গোলা বললো কি যখন ইলেকশন ছিল তোমরা তো কাজ করো না, তোমরা বিজেপি ঝান্ডা ধরছিলে, তোমাদিকে কাজ দেওয়া হবে না। ম্যানেজমেন্ট ওদিকে কাজ বন্ধ করে দিয়েছিল 10 জন। তারপরে ম্যানেজমেন্ট পুনঃ 10 জনকে নিয়েছে। আমাদের পার্টি ছেলেগুলা 15 জন সেই সময়ে ঢুকেছিল, তাকে বসাই দিয়েছে। বসাওয়ার পর আমার ছেলেগুলো আমার কাছে গিয়েছে, ভোট দিয়েছে, আমার জন্য খেটেছে। আজ 5,000 টাকা করে মাসে দেয় বাকি ছেলেগুলোকে, সেটাও ঠিকাদার যে বিজেপিতে ছিল ওই পেমেন্ট করবে। ও ডাকছে কি আসো তোমরা বিজেপি হয়ে যা, তাহলে তোমাদেরকে টাকা দিব 5,000 টাকা। আমি বললাম এটা হবে না, আমি মালিক সঙ্গে কথা করব। মালিক সঙ্গে আমার নেতারা কথা করলো, মালিক মানলো না। তারপরে আজকে ধর্না প্রোগ্রাম হলো। যখন ধর্না হলো এখন মালিক পক্ষ থেকে লোক এসছে কথা করবার জন্যে, ওরা রাজি হয়ে গেছে। না যাকে আমরা বসাইছি 15 জনকে, ওকে পুনঃ চাকরিতে নিয়ে নিব। আর পেমেন্ট যে ঠিকাদার মাধ্যমে হচ্ছে, যে বিজেপিতে আছে, তার হাতে পয়সা নিব না, তোমরা নিজে রিপ্রেজেন্টেটিভ পাঠায় ওখানে পেমেন্ট করাই দাও। সেট ফ্যাক্টরি আছে এখানে, তো এমপ্লয়ি পার্মানেন্ট আছেই। তাহলে আজকে আপনার ফ্যাক্টরির সামনে বিধায়ক নিজে এসে কেন এজিটেশন দেখালেন? वो 15 लोग जन बीरकुल्टी पाइपलाइन जले पाइपलाइन में 15 जन के छटाई हुए छिलो, तो वो जन दाबी छिलो कि যে পুনঃ বহাল করতে। কি হলো? প্রশ্ন উঠেছে যখন আপনাদের প্ল্যান্টের জলের
প্রয়োজন ছিল তখন আপনারা অজয় নদী বীরকুল থেকে জল আনার জন্য গ্রামবাসীদের অনেক কিছু দাবি আপনারা রেখেছিলেন, এই সমস্ত পূরণ করবেন, কিন্তু এখনো পর্যন্ত সেই না, ধীরে ধীরে পূরণ হচ্ছে হয়নি। হচ্ছে অনেক হচ্ছে অভিযোগ তুলছে। পূরণ হচ্ছে, ধীরে ধীরে পূরণ হচ্ছে সব। ওদের আর একটা দাবি হচ্ছে যে আপনারা নাকি ঠিকাদারের কথা বেশি শুনছেন, ঠিকাদারের আন্ডার থেকে ওদেরকে রাখছেন বলে। এই মিথ্যা আরোপ আছে। কিন্তু ওখানকার যারা বাসিন্দা রয়েছে তারা কিন্তু কাজ পাচ্ছে না। ওই বিহারে যদি ভোটার কার্ড, ঝাড়খণ্ডের ভোটার কার্ড হলে তবেই এই কারখানায় কাজ পাবে। এই সব মিথ্যা কথা, এরকম হয়নি। এখন তো আধার কার্ড অনলাইন আছে, অনলাইন সারা চেকিং হয়ে ঝুটোকে এই আরোপ আছে। না, বারবার কেন তাহলে প্রশ্ন উঠেছে এই কারখানার লোকাল? এই আফওয়াহ আছে। মাত্র বলছে 5,000 টাকা বিনিময়ে রেখে আপনারা কাজ করাচ্ছেন, এইটা না না, ওখানে তো এরকম কিছু কাজ নাই। এরকম শুধু দেখাশোনার জন্য ও লোককে টাকা দিয়া যায়। আর যখন কিছু পাইপলাইন ব্লাস্ট করে ই করে তো আলাদা ভাবে পেমেন্ট দিয়ে ওকে সে কাজ করায় যায়। কিভাবে দেখছেন আপনারা যে শাসক দলের লোক, শাসক দলের এমএলএ এসে আপনাদের ফ্যাক্টরির সামনে এজিটেশন দেখাচ্ছে, এটা কি আপনাদের ব্যবসার ক্ষেত্রে ভালো হচ্ছে কি খারাপ হচ্ছে? আমি কি বলবো, ওনার রুটিন প্রোগ্রাম আছে, রুটিন প্রোগ্রাম করছেন। আপনার পরিচয় বলুন। আপনার নাম, একে বর্মা, পরিচয়, কি নাম, কি পদ আছে? সুপার এস্টিমেটর, কি পদ পদে আছে? আছে? জেনারেল ম্যানেজার। মায়াবাদী দলের কোনো গল্প হয় না। এইখানে যে প্রশাসক দল যে শাসনে আছে, সিটিং এমএলএ, তার সিটিং এমএলএ ধর্ণা মঞ্চে যদি বসে এই বিষয়টা যদি তুলে ধরছে কি বিজেপি, আপনি এই ইলেকশনে 2রা মের পর যে অবস্থা, এখানকার যা ফ্যাক্টরিতে যারা কাজ করছিল তাদেরকে বিজেপির কর্মীদেরকে ঘাট ধাক্কা দিয়ে বার করে দেওয়া হয়েছে। তাতে যদি আজকে এখানকার এমএলএ যদি এই কথাটা বলছেন তো একটা হাসির বিষয়। এইটা অন্য কিছু নয়, শুধু একটাই জিনিস, কে কত তোলাবাজি করতে পারে, এই তোলাবাজি দল কে কত তোলা করতে পারে আর কে কত দিদির কাছে তোলা পৌঁছাতে পারে, সেটার লড়াই। এইখানে এ টিম আর বি টিম আপনাদের ভালো করেই জানা আছে, আপনি প্রেস মিডিয়া, আপনি ভালো করেই জানেন যে এইখানে কে এ টিম কে বি টিম। আপনি ওইটা আপনি একটু খুলে বলুন না, কে টিম বি টিম কি রয়েছে? এইখানে এক এ টিমের মধ্যে ঘটকবাবু, আমাদের আইনমন্ত্রী, উনি নিজের ভাইকে এইখানকার ফ্যাক্টরিগুলোর দায়িত্ব দিয়েছেন। এইখানকার পুরো ইন্ডাস্ট্রিয়াল বেল্টের দায়িত্বকার পুচু ঘটক মানে অভিজিৎ ঘটক। উনাকে অ্যাপ্রিসিয়েট একদিক দিয়ে করা হচ্ছে, একদিক দিয়ে এইদিকে হরেরাম সিং নিজের আধিপত্য মানে জামাবার জন্য এখানে একটা ক্যাপচারিং করার যে কে কতটা দখল করতে পারে সে দখলদারি চলছে, অন্য কিছু চলেনি এইখানে। जामोड़िया से दिलीप साव की रिपोर्ट, PV न्यूज।